세상에서 가장 오래된 인연, 그리고 가장 큰 사랑의 형태, 부모와 자식의 이야기입니다. 부처님은 말씀하셨습니다. 부모는 자식의 첫 스승이요, 자식은 부모의 마지막 제자다. 우리가 세상에 태어나 눈을 떴을 때 가장 먼저 마주한 얼굴은 부모의 얼굴이었습니다. 그 눈빛 속에는 기쁨과 두려움 그리고 벅찬 사랑이 섞여 있었죠. 그 순간부터 우리의 삶은 이미 누군가의 사랑 위에 놓여 있었습니다. 사람들은 종종 이렇게 말합니다. 부모의 사랑은 조건이 없다고. 하지만 그 말의 진짜 뜻을 깨닫는 데에는 오랜 시간이 걸립니다. 부모의 사랑은 늘 한결같지만 우리는 그 사랑을 당연하게 여길 때가 많습니다. 아침마다 차려진 밥상, 문득 걸려오는 전화 한 통, 별 의미 없이 건넨 밥은 먹었니? 라는 말. 그 평범한 일상 속에 사랑의 모든 것이 담겨 있음을 우린 한참 뒤에서야 깨닫게 됩니다. 부처님은 말씀하셨습니다. 사랑은 눈에 보이지 않으나 그 향기는 영원히 남는다. 부모의 사랑이 바로 그런 향기입니다. 보이지 않지만 어디에나 스며 있는 따뜻한 숨결. 그 향기는 우리가 힘들 때마다 문득 떠오르는 그리움으로 변합니다. 세상 모든 부모의 마음 속에는 단 하나의 소망이 있습니다. 내 자식이 평안하길. 그 한 문장을 위해 부모는 평생을 살아갑니다. 부처님은 말씀하셨습니다. 사랑은 자신을 잇는 수행이다. 부모는 자식을 위해 자신을 잇습니다. 젊은 날의 꿈을 내려놓고 쉬고 싶을 때도 다시 일어나며 그저 자식이 웃는 얼굴 하나 보고 삶의 이유를 찾아갑니다. 자식을 위해 사는 부모의 마음은 자비의 가장 순수한 형태입니다. 자비란 누군가를 불쌍히 여기는 마음이 아니라 그의 고통을 함께 짊어지는 마음이라고 부처님은 말씀하셨죠. 부모의 사랑이 바로 그렇습니다. 아이가 아프면 마음으로 대신 아프고 아이가 울면 함께 눈물이 납니다. 그것이 바로 자비의 사랑입니다. 부모는 자식을 통해 사랑을 배우고 자식은 부모를 통해 세상을 배웁니다. 그 사랑은 늘 일방향처럼 보이지만 사실은 서로에게 흘러들어가는 순환입니다. 부처님은 말씀하셨습니다. 물은 흘러가지만 그 근원은 늘 산에 있다. 자식의 삶이 바다로 흘러간다 해도 그 근원에는 늘 부모의 산이 있습니다. 부모의 사랑은 자식의 인생을 지탱하는 보이지 않는 뿌리입니다. 그 뿌리가 있기 때문에 우린 넘어져도 다시 일어설 수 있는 겁니다. 혹시 당신은 부모님의 사랑을 받고 있다는 감각을 요즘에도 느끼고 있나요? 그분들이 먼 곳에 계시거나 이미 세상을 떠났더라도 그 사랑은 여전히 당신 곁에 있습니다. 그건 눈에 보이지 않지만 당신의 말투와 선택, 그리고 삶의 방향 속에 남아 있습니다. 부처님은 말씀하셨습니다. 사랑은 사라지지 않는다. 다만 모양을 바꿀 뿐이다. 부모가 떠난 뒤에도 그 사랑은 우리의 내면에 머뭅니다. 그건 부처님이 말씀하신 업의 인연이자 세대를 잇는 사랑의 법칙입니다. 부모의 마음은 늘 기다립니다. 기다림에는 말이 없지만 그 침묵 안에는 수많은 기도가 담겨 있습니다. 당신이 집을 나서던 날 아무 말 없이 문 앞에 서 계시던 부모의 뒷모습을 기억하시나요? 그 뒷모습은 붙잡지 않기 위한 사랑의 표현이었습니다. 부처님은 말씀하셨습니다. 진정한 사랑은 그대가 가야 할 길을 믿고 보내주는 것이다. 부모의 사랑은 붙잡지 않음에서 피어납니다. 그건 포기가 아니라 믿음입니다. 자식이 넘어질 걸 알면서도 다시 일어설 걸 믿기 때문에 그들은 지켜봅니다. 그 기다림 속에는 내가 아니라 너를 믿는다는 확신이 있습니다. 부모가 자식을 향해 바라는 것은 단 한 가지입니다. 내가 행복하길. 그 단순한 바람이 그들의 하루를 움직이고 그들의 밤을 밝히며 그들의 삶을 버티게 합니다. 부처님은 말씀하셨습니다.
사랑은 조건이 없고 공경은 계산이 없다. 부모의 사랑엔 거래가 없습니다. 해줬으니 돌려달라 하는 말도 없고 이만큼 했으니 고마워하라 하는 요구도 없습니다. 그저 바라보고 기다리고 믿을 뿐입니다. 그게 바로 부처님이 말씀하신 무소유의 사랑입니다. 세상에 무수한 관계가 있지만 부모와 자식의 관계만큼 무언으로 이어지는 인연은 없습니다. 말이 없어도 통하고 멀리 있어도 느껴지는 관계. 그건 서로의 영혼이 닿아 있기 때문입니다. 부처님은 말씀하셨습니다. 인연은 말로 맺는 것이 아니라 마음으로 이어지는 것이다. 부모와 자식은 그런 인연입니다. 서로의 마음에 뿌리내린 관계. 멀리 떨어져 있어도 그 사랑은 결코 끊어지지 않습니다. 부모의 사랑은 시간과 공간을 넘어갑니다. 그 사랑은 세상에서 가장 오래된 기도이자 가장 조용한 축복입니다. 오늘 하루가 끝나갈 때 한 번쯤 부모님의 얼굴을 떠올려 보세요. 그분들이 지금 어떤 모습으로 계시든 그 마음 속에는 여전히 당신이 있습니다. 그건 결코 변하지 않습니다. 부처님은 말씀하셨습니다. 사랑은 불처럼 뜨겁지 않다. 다만 등불처럼 오래 타오른다. 그 등불이 바로 부모의 마음입니다. 때로는 작게 흔들려도 꺼지지 않고 바람이 불어도 사라지지 않습니다. 그 등불은 지금도 당신의 길을 조용히 비추고 있을 겁니다. 당신이 부모님께 드릴 수 있는 최고의 효는 그 등불을 꺼뜨리지 않는 것입니다. 그건 거창한 선물이나 완벽한 자식이 되는 게 아니라 그저 잘 지내고 있어요. 이 한마디로도 충분합니다. 그 말 한마디가 그분들의 마음을 따뜻하게 덮어줍니다. 부처님은 말씀하셨습니다. 마음이 평안한 자는 부모의 은혜를 갚는 자다. 부모는 자식을 통해 웃음을 배우고 자식은 부모를 통해 평화를 배웁니다. 그 배움이 서로에게 전해질 때 비로소 인연은 완성됩니다. 이 밤 당신의 마음 한켠에서 부모님의 사랑을 느껴보세요. 그 사랑은 여전히 당신 안에서 살아 숨쉬고 있습니다. 고맙습니다. 사랑합니다. 그 두 마디면 충분합니다. 그 말이 부모에게 닿는 순간 그 마음은 다시 당신에게 돌아옵니다. 그게 인연의 순환이고 부처님이 말씀하신 사랑의 법입니다. 우리가 자라면서 배운 모든 사랑에는 늘 누군가의 기다림이 숨어 있습니다. 그 기다림은 소리내지 않습니다. 그저 문득 돌아봤을 때 항상 같은 자리에 조용히 서 있죠. 그게 바로 부모의 마음입니다. 시간이 지나면 우리는 그 기다림의 의미를 조금씩 이해하게 됩니다. 어릴 때는 몰랐던 일들이 조용히 마음속에서 자라기 시작합니다. 부처님은 말씀하셨습니다. 효란 깨달음에 꽂히며 그 향기는 세상 끝까지 번진다. 어릴 적엔 몰랐습니다. 왜 그렇게 잔소리가 많았는지, 왜 늘 걱정이 앞섰는지, 왜 사소한 일에도 화를 내셨는지. 그땐 그게 사랑이 아니라 간섭이라고 생각했죠. 하지만 지금은 압니다. 그건 사랑의 다른 이름이었다는 걸. 부처님은 말씀하셨습니다. 깨닫지 못한 사랑은 집착처럼 보이고 깨달은 사랑은 자비로 피어난다. 우리는 자라며 부모의 자비를 배웁니다. 그들의 사랑이 얼마나 깊고 넓은지 그건 세월이 흘러야 비로소 보입니다. 부모는 완벽하지 않았습니다. 하지만 그들은 완벽하게 사랑했습니다. 그 사실을 깨닫는 순간 우린 어른이 됩니다. 감사란 마음이 자라나는 일입니다. 감사하는 법을 배우는 순간 세상을 보는 눈이 바뀝니다. 부모를 향한 마음이 달라지고 그 마음이 다시 나 자신을 바꿉니다. 부처님은 말씀하셨습니다. 감사하는 마음이 복을 짓는다. 감사는 단지 고마움을 말하는 것이 아닙니다. 그건 존재 자체를 인정하는 일입니다. 당신이 있었기에 내가 있습니다. 이 한 문장 안에 사랑의 본질이 담겨 있습니다. 부모의 희생은 하루 이틀이 아닙니다. 그건 평생의 일입니다.
자식의 이름이 부모의 하루를 움직이고 그 하루가 쌓여 한 생이 됩니다. 그들은 우리가 웃을 때 웃고 우리가 울 때 함께 울었습니다. 그게 사랑의 진짜 모양입니다. 그런데 우리는 종종 그 사랑을 당연함으로 바꿔버립니다. 부모니까 해야 하는 일이지. 그건 원래 그런 거야. 그 말들 속에서 감사는 조금씩 사라집니다. 부처님은 말씀하셨습니다. 감사는 그대의 마음을 청정하게 하고 원망은 그 마음을 흐리게 한다. 감사하는 마음은 마음을 맑게 하고 세상을 부드럽게 합니다. 감사하지 않는 마음은 세상을 불만으로 물들입니다. 감사하는 자식은 늘 부드러운 얼굴을 가집니다. 그들의 눈에는 온기가 있고 그들의 말에는 향기가 있습니다. 그건 깨달은 마음이 가진 힘입니다. 부모에게 감사하는 마음을 품으면 그 마음은 자연스레 세상으로 번져갑니다. 감사의 파동은 멀리 퍼집니다. 한 사람의 마음에서 시작된 감동이 가족에게, 친구에게, 그리고 다시 세상으로 전해집니다. 감사는 파도처럼 번지는 자비의 에너지입니다. 부처님은 말씀하셨습니다. 감사하지 않는 자는 복을 모으지 못하고 감사하는 자는 복을 나누어 갖는다. 감사하는 마음은 세상을 따뜻하게 만듭니다. 그 마음 하나가 가족의 공기를 바꾸고 집안의 대화를 바꾸고 삶의 온도를 바꿉니다. 감사는 그렇게 조용히 모든 걸 변화시킵니다. 감사는 결코 거창한 행동이 아닙니다. 그건 하루를 살아내는 태도입니다. 눈을 뜰 때 오늘도 살아있음에 감사합니다. 숨을 들이쉴 때 이 숨이 부모님께서 주신 생명임에 감사합니다. 그렇게 마음을 채우면 세상은 조금 더 부드러워집니다. 부처님은 말씀하셨습니다. 감사는 수행이며 그 수행은 그대를 평화로 이끈다. 감사란 수행입니다. 고요하게, 꾸준히 하루를 채워나가는 마음의 연습입니다. 감사하는 마음은 마음을 밝히고 삶의 길을 환하게 합니다. 그건 스스로를 위한 기도이자 부모에게 보내는 가장 깊은 응답입니다. 가끔은 부모에게 이런 말을 전해보세요. 오늘도 잘 지내요. 당신 덕분에 웃을 수 있었어요. 그 말 한마디면 충분합니다. 그 말이 부모의 마음에 닿는 순간 그들의 눈빛엔 평화가 깃듭니다. 부처님은 말씀하셨습니다. 입에서 나오는 말이 복을 낳고 마음에서 피어난 말이 인연을 낳는다. 자식의 입에서 나온 따뜻한 말 한마디는 그 자체로 부모의 삶을 위로합니다. 그건 세상의 어떤 선물보다 크고 그 어떤 기도보다 빠르게 전해집니다. 때로는 이런 말도 해보세요. 엄마, 고마워요. 아버지, 사랑해요. 이 짧은 말 안에 수십 년의 시간이 담겨 있습니다. 그 말을 들은 부모의 눈빛엔 이루 말할 수 없는 기쁨이 피어납니다. 그 순간 그들은 자신이 살아온 모든 시간이 헛되지 않았다고 느낍니다. 부처님은 말씀하셨습니다. 효는 자비의 시작이며 감사는 그 자비의 완성이다. 감사는 말보다 느리게 전해지지만 그 여운은 오래 남습니다. 그건 향처럼 퍼지고 빛처럼 번집니다. 감사하는 마음은 모든 관계를 맑게 합니다. 친구 사이의 오해도 가족 간의 서운함도 감사의 한마디로 녹습니다. 가끔은 일이 잘 풀리지 않고 마음이 무겁고 누군가에게 화를 내고 싶은 날이 있죠. 그럴 때 이렇게 속으로 말해보세요. 그래도 감사하다. 그 한마디가 당신의 마음을 고요하게 만듭니다. 그건 단순한 긍정이 아니라 삶을 받아들이는 지혜입니다. 부처님은 말씀하셨습니다. 감사는 마음의 방향을 바꾼다. 감사하는 마음은 삶의 무게를 가볍게 하고 고통을 의미로 바꿉니다. 감사하는 사람은 결코 불행하지 않습니다. 그들은 세상의 어려움 속에서도 늘 배울 것을 찾아냅니다. 그게 바로 부처님이 말씀하신 깨달음의 길입니다. 오늘 하루 잠들기 전에 부모를 떠올려 보세요. 그들의 목소리,
그들의 손, 그들의 미소를 떠올리며 조용히 이렇게 말해보세요. 감사합니다. 당신들이 있어 내 삶이 따뜻했습니다. 그 한마디면 충분합니다. 그 마음이 부모에게 닿는 순간 그들은 다시 웃습니다. 그리고 그 웃음은 당신의 내면으로 돌아와 조용한 평화가 됩니다. 감사는 그렇게 순환합니다. 사랑이 돌고 인연이 이어지고 삶이 다시 따뜻해집니다. 감사는 사랑의 다른 이름입니다. 오늘 하루 감사로 마음을 마무리하세요. 그 순간 당신의 하루가 복으로 바뀝니다. 부처님은 말씀하셨습니다. 감사는 깨달음의 문을 여는 열쇠이다. 그 열쇠를 손에 쥔 당신, 이미 사랑의 길 위에 서 있습니다. 사랑이란 잡는 것이 아니라 흘러가는 것입니다. 붙잡을 때는 괴로움이 생기고 흘려보낼 때는 평화가 찾아옵니다. 부처님은 말씀하셨습니다. 붙잡는 사랑은 괴로움이요, 놓아주는 사랑은 자유이다. 부모는 결국 자식을 떠나보내야 하고 자식은 결국 부모를 떠나야 합니다. 그건 피할 수 없는 자연의 법이자 사랑의 완성입니다. 처음엔 부모가 자식의 손을 잡습니다. 그 다음엔 자식이 부모의 손을 잡죠. 그 손의 주인이 바뀌는 순간 세대가 이어집니다. 그게 바로 사랑의 순환입니다. 어느 날 문득 부모가 자식을 보며 느낍니다. 이제 내 손이 필요하지 않구나. 그 말엔 슬픔이 담겨 있지만 그 안에는 깊은 안도도 함께 있습니다. 그건 사랑이 자라났다는 뜻이니까요. 부처님은 말씀하셨습니다. 사랑은 모양을 바꾸지만 그 본질은 변하지 않는다. 사랑은 늘 흐릅니다. 부모에게서 자식으로, 자식에게서 또 다른 생명으로, 그렇게 세상을 돌고 돌며 하나의 큰 강이 됩니다. 그 강물은 언젠가 바다로 흘러가지만 그 근원에는 언제나 같은 산이 있습니다. 그 산이 바로 부모의 마음입니다. 당신이 어릴 적 그 마음의 품에서 자랐듯이 당신의 아이 또한 당신의 품에서 사랑을 배우고 있습니다. 사랑은 그렇게 이어집니다. 끊어진 듯 보이지만 보이지 않는 실로 연결되어 있습니다. 부처님은 말씀하셨습니다. 모든 인연은 이어지고 그 끝에는 사랑이 있다. 부모의 삶을 보면 사랑은 늘 참음으로 피어납니다. 그들은 화가 나도 삼키고 아파도 웃습니다. 그건 사랑이기 때문입니다. 사랑은 참는 법을 알고 기다리는 법을 압니다. 그 기다림의 끝은 언제나 자식을 향한 미소입니다. 그리고 시간이 흘러 이제 자식이 부모의 삶을 기다려주는 때가 옵니다. 그건 또 다른 형태의 사랑입니다. 사랑은 세대를 건너 모양을 바꾸며 순환합니다. 어릴 땐 받는 사랑이 전부였지만 이제는 주는 사랑의 의미를 압니다. 그 깨달음이 찾아오는 순간 우리는 성장합니다. 부처님은 말씀하셨습니다. 사랑은 서로를 바꾸려는 힘이 아니라 함께 머무는 지혜다. 서로를 이해하려 애쓰는 대신 그저 그 존재를 받아들이는 것. 그게 진짜 사랑입니다. 부모의 불완전함을 인정하고 자식의 서툼을 이해하는 것. 그게 바로 연민의 마음이며 부처님이 말씀하신 자비입니다. 사랑이 깊을수록 집착도 함께 자라납니다. 그래서 놓아주는 연습이 필요합니다. 부모는 언젠가 자식의 삶을 온전히 믿어야 하고 자식은 언젠가 부모의 떠남을 받아들여야 합니다. 그 두 가지가 합쳐질 때 사랑은 완성됩니다. 부처님은 말씀하셨습니다. 이별은 슬픔이 아니라 다시 만남의 준비이다. 이 세상 모든 이별은 사랑을 잊기 위함이 아니라 사랑을 새롭게 배우기 위함입니다. 부모가 떠난 후에야 그들의 말이 들리고 그들의 표정이 보입니다. 그때 우리는 깨닫습니다. 그 사랑은 사라진 게 아니라 내 안으로 들어온 거라고. 부처님은 말씀하셨습니다. 그대의 마음이 고요하다면 부모는 늘 그 안에 머문다. 이 세상의 모든 부모는 자식의 마음 속에 남습니다. 그 존재는 형태를 받고 당신의 말투가 되고 당신의 선택이 됩니다.
그렇게 부모는 다시 살아납니다. 그리고 당신의 삶 속에서 또 다른 생명을 품게 됩니다. 그게 바로 사랑의 윤회입니다. 사랑은 죽지 않습니다. 다만 자리를 옮길 뿐입니다. 그 사랑이 세대를 건너 당신의 자식에게 그리고 그 다음 세대에게 이어집니다. 그게 부처님이 말씀하신 인연의 법입니다. 오늘 이 영상을 듣고 있는 당신, 혹시 누군가를 그리워하나요? 이미 떠난 부모를, 멀어진 자식을 떠올리고 있나요? 그리움은 사랑의 또 다른 이름입니다. 그 마음이 아프다는 건 아직도 사랑이 살아있다는 뜻이에요. 그건 나쁜 감정이 아닙니다. 그건 마음이 살아있다는 증거입니다. 부처님은 말씀하셨습니다. 그리움이 있는 곳에 사랑이 있고 사랑이 있는 곳에 복이 있다. 그리워하는 마음은 고통이 아니라 복입니다. 그건 마음이 여전히 따뜻하다는 뜻입니다. 부모를 떠올리며 눈물이 흐를 때 그건 약함이 아닙니다. 그건 사랑이 당신 안에서 아직 타오르고 있다는 증거입니다. 그 눈물은 슬픔이 아니라 감사의 표현입니다. 눈물 속엔 사랑이 있고 그 사랑 속엔 평화가 있습니다. 부처님은 말씀하셨습니다. 사랑은 멀리 있지 않다. 그대가 바라보는 얼굴 안에 있다. 오늘 하루가 저물어 갑니다. 부모의 얼굴, 자식의 얼굴, 당신의 얼굴 속에도 그 사랑이 흐르고 있습니다. 사랑은 사라지지 않습니다. 그건 우리 삶의 근본이고 모든 깨달음의 시작입니다. 부처님은 말씀하셨습니다. 모든 깨달음의 근원은 사랑이며 모든 사랑의 끝은 감사이다. 이제 조용히 눈을 감고 하루의 무게를 내려놓으세요. 오늘도 당신의 마음 속엔 사랑이 남아 있습니다. 그 사랑이 부처님이 말씀하신 진정한 평화의 모습입니다. 당신이 부모라면 오늘도 사랑하느라 고생 많았어요. 당신이 자식이라면 그 사랑을 느끼며 살아줘서 고맙습니다. 그 마음만으로 충분합니다. 오늘 밤 당신의 마음이 고요하길 바랍니다. 그 고요함 속에서 사랑이 다시 피어나길 바랍니다. 감사합니다. 사랑합니다. 그리고 이 인연으로 함께 살아서 행복합니다.